สวัสดีค่ะพ่อแม่พี่น้อง สวัสดีเอฟซีทุกท่านเนาะค่ะ กลับมาพบมาพ้อกับเจ๊ตาพารวยคือเก่าค่ะ ในทางช่องยูทูบเนาะ เจ๊ตาก็จะวางแนวทางของลาวพัฒนาค่ะมื้อนี้ ประวัติของเลขลับวงในค่ะ เห็นอยู่นี่เนาะพี่น้อง ที่ผ่านมาวันที่ 24 เป็นจั่งใดแน่น้อ ลาวพัฒนาออก เอฟซีมีไผตามเลขลับวงในบ่เนาะค่ะ ลับวงในเพิ่นเข้าไป 15 เนาะค่ะ 415 44 วันที่ 24 15 บ่ได้กลับค่ะ แต่บ่แม่นตัวเน้นตัวเจาะเพิ่นเนาะ บ่ได้วงกลม แต่ก็เข้าไปตรงๆ เต็มๆ ค่ะ 15 ไผได้ไผหมานก็ดีใจนำค่ะ เลขลับวงใน คันยังบ่ได้ก็ไปใหม่เนาะค่ะ คันยังบ่ทันมีไผตาม เลขทุกตัวเอามาวางเพื่อเป็นแนวทางค่ะ โปรดใช้วิจารณญาณในการรับชมเป็นอย่างสูง ยังบ่ตามก็พิจารณาค่ะพี่น้อง แคปหน้าจอเอาไว้เบิ่ง ถือว่าเบิ่งเป็นแนวทางเนาะค่ะ ชอบก็จัด ขัดก็ผ่านเนาะ เลขลับวงใน วันที่ 26 ค่ะ กราบขอบบุญขอบคุณเลขลับวงในหลายๆ เด้อค่ะ ที่เอาแนวทางมาวางทางช่องของเจ๊ตาเนาะ กราบขอบพระคุณเป็นอย่างสูงค่ะ เลขลับวงใน มาลุ้นกันต่อไปใหม่วันที่ 26 เนาะค่ะ วิ่งรูดของเพิ่นให้มา 6 กับ 4 สองตัวสี่หาง 64 65 47 48 เบิ้ลจะมี 66 44 สามตัวสามหางค่ะ 648 465 446 วิ่งรูดท่อกันเด้อค่ะ ลับวงใน 6 กับ 4 เน้นสองหางสองตัว 65 48 ค่ะ สามตัวหางเดียวค่ะ สามตัวหางเดียวเพิ่นให้มา เน้น 465 ค่ะ หางเดียว เลขลับวงใน ไผจะตามต่อก็แคปหน้าจอค่ะ แคปหน้าจอแล้วตามต่อเลขลับวงในเนาะค่ะ เลขก็มีเข้ามีหลุดเนาะค่ะพี่น้อง เข้ามาได้ คันได้ตามงวดที่เข้า ถ้าได้เนาะ ก็ดีใจเนาะพี่น้องเนาะ บางคนก็เบิ่งเป็นแนวทาง เพิ่นก็ว่าเบิ่งเป็นแนวทาง เข้ามาให้กำลังใจเจ๊ตา กราบขอบบุญขอบคุณหลายๆ เด้อค่ะ เข้ามาคอมเมนต์ มาให้กำลังใจเนาะ กราบขอบพระคุณเป็นอย่างสูงค่ะ ต่อไปค่ะ แคปหน้าจอแล้วไปต่อค่ะ แคปหน้าจอแล้วไปต่อ แคปหน้าจอแล้วไปต่อ อ.น้อยนำโชค วันที่ 24 เพิ่นก็บ่เข้าเนาะค่ะ หลุดไป 41 415 44 อ.น้อยนำโชค 24 กราบขอโทษขออภัยเอฟซีแทน อ.น้อยนำโชคเนาะค่ะ ที่แนวทางเพิ่นบ่เข้า หลุดไป หลุดแล้วก็หลุดเลยเนาะค่ะ หลุดแล้วหลุดเลยก็ไปใหม่ไปต่อ ขอโทษขออภัยแทนเพิ่น เอามาไปใหม่ให้กำลังแรงใจกันคือเก่าเนาะค่ะ เจ๊ตาให้กำลังใจ กราบขอบบุญขอบคุณ อ.น้อยนำโชคค่ะ ที่เอาแนวทางมาวางทางช่องของเจ๊ตาเนาะ แนวทางเพิ่นก็บ่มีแนวแน่นอนดอกเนาะพี่น้อง มีหลุดมีเข้าเนาะ เป็นกำลังใจให้กันและกันล่ะค่ะ พี่น้องป้องปายทุกคนเนาะ อ.น้อยนำโชค เข้ามาไปต่อค่ะ ลุ้นใหม่วันที่ 26 เนาะ ไปต่อไปใหม่ วิ่งรูดของเพิ่นให้มาค่ะ 2 กับ 3 2 กับ 3 สองตัวสี่หางค่ะ สองตัวสี่หาง 26 27 38 39 เบิ้ลค่ะ 22 33 สามตัวนี่ สามตัว 329 238 239 ค่ะ 326 238 239 วิ่งรูดเพิ่นเน้นที่เด่น เด่นเท่ากันค่ะ เด่น 2 กับ 3 เนาะ เน้นสองหางค่ะ สองตัว สองตัวเน้นสองหาง 26 39 หางเดียวค่ะ สามตัวหางเดียว 239 ค่ะ ชอบกะจัด ขัดกะผ่านค่ะ กับอ.น้อยนำโชคลาวพัฒนา เจ๊ตาลงให้ก่อนมื้อหนึ่งเด้อค่ะ ลงให้ก่อนมื้อหนึ่งเนาะ พอได้แคปหน้าจอเอาไปไว้พิจารณา พิจารณาซ่อม ลงก่อนให้ 1 วันเนาะค่ะ ลาวออกวันที่ 26 เป็นวันศุกร์เนาะ แคปหน้าจอค่ะ ใครจะไปต่อกับอ.น้อยนำโชคเนาะ ไปต่อค่ะ ไทยมักหวย ไทยมักหวยของเพิ่นหลุดไป เบิ่งประวัติเพิ่นก่อนนะ วันที่ 22 ค่ะ 22 เข้าไปหาอยู่ 24 นี่หลุดไปเนาะพี่น้อง กราบขอโทษขออภัยเอฟซีแทนไทยมักหวยเนาะค่ะ ที่แนวทางของเพิ่นหลุดไปเนาะ เฮามาไปใหม่ไปต่อค่ะ ไปใหม่ไปต่อกับไทยมักหวย วันที่ 26 ค่ะ เจ๊ตาให้กำลังแรงใจเด้อค่ะ เป็นกำลังใจให้คือเก่ากับไทยมักหวย ขอบพระบุญขอบคุณสำหรับแนวทางที่มาวางทางช่องของเจ๊ตาเนาะค่ะ เฮามาไปต่อวันที่ 26 กัน กับไทยมักหวยเนาะค่ะ ลาวพัฒนา วิ่งรูดเพิ่นให้มาค่ะ 3 กับ 8 สองตัวสี่หาง 86 87 36 35 เบิ้ล 88 33 ค่ะ สามตัวสามหาง 836 386 336 วิ่งเด่นท่อกันเนาะค่ะ 8 กับ 3 เด่นเท่ากัน สองตัวนี่สองหางเนาะค่ะ เพิ่นเน้นให้มา 86 36 สองหางค่ะ 836 336 สองหางสามตัวเพิ่นเน้นให้ค่ะ ไทยมักหวย เอาแคปหน้าจอค่ะ ใครจะไปต่อกับไทยมักหวยเนาะ แคปหน้าจอเราไปต่อค่ะ แคปหน้าจอไว้ ไปเบิ่ง พิจารณาเอา ชอบกะจัด ขัดกะผ่านเนาะค่ะ อ.สมใจค่ะ อ.สมใจก็ยังบ่ทันหลุดค่ะ เข้าไปอยู่เนาะ วันที่ 24 สองตัวมาหนึ่งตัวค่ะ อ.สมใจ อ.สมใจ ประวัติเพิ่น เข้าไปอยู่ค่ะ 22 พี่น้อง 29 92 เนาะ ยังไม่หลุดค่ะ แคปหน้าจอไว้เด้อ ไผจะเตรียม ให้พิจารณาของ อ.สมใจ แคปไว้ไปพิจารณาต่อเนาะค่ะ ชอบก็จัด ขัดก็ผ่าน อ.สมใจค่ะ วันที่ 26 26 เพิ่นให้มาใหม่แล้ว เฮาไปลุ้นกัน 2 ทุ่มครึ่งเนาะค่ะ เอาวิ่งรูดค่ะ เพิ่นให้มา 8 กับ 2 8 กับ 2 สองตัวสี่หางค่ะ 85 84 26 25 ค่ะ เบิ้ล 88 22 สามตัวนี่สามหางค่ะ 826 285 262 ค่ะ วิ่งรูด เด่นท่อกันเด้อค่ะ วิ่งรูด เด่นเท่ากัน สองตัวค่ะ สองตัว เน้นสองหาง 85 26 สามตัวนี่สองหางค่ะ เพิ่นเด่นให้ เน้นมา เน้นให้สองหาง สามตัว 826 262 เป็นจั่งใดคะพี่น้อง ชอบก็จัด ชอบก็จัด ขัดก็ผ่านเนาะค่ะ แนวทางของ อ.สมใจ ลาวพัฒนา วันที่ 26 เนาะค่ะ ชอบก็จัด ขัดก็ผ่าน เป็นเพียงแนวทางเนาะค่ะพี่น้อง เป็นเพียงแนวทาง กราบขอบบุญขอบคุณเอฟซีทุกท่านเนาะค่ะ ที่ยังเข้ามา รับชมรับฟังทางช่องน้อยๆ ของเจ๊ตาพารวยอยู่ค่ะ กราบขอบพระคุณเป็นอย่างสูง คอมเมนต์มาเป็นตาฮัก ให้กำลังแรงใจ ให้เจ๊ตามีกำลังใจ วางแนวทางอีกต่อไปเนาะค่ะ กราบขอบพระคุณหลายๆ ทุกคนที่เข้ามากดไลค์กดแชร์เนาะค่ะ คลิปนี้ก็ขอให้พี่น้องโชคดีค่ะ ขอให้โชคดีมีสุขภาพร่างกายที่แข็งแรงกันทุกคนเนาะค่ะ ให้แข็งแรงกันทุกคน เดินทางไปไสก็ขอให้ปลอดภัยค่ะ เดินทางไปก็ขอให้มีโชค กลับมาขอให้มีชัย คลิปหน้าพ้อกันใหม่ค่ะ คลิปนี้ก็สวัสดีค่ะ